พี่น้อง ช่วงนี้ช่วงปิดฤดูกาล ช่วงย้ายวง ศิลปินผู้นั้นย้ายไปอยู่วงนี้ ศิลปินผู้นี้ไปอยู่วงนั้น เป็นที่จับตามองของศิลปินหลายๆ คน พี่น้องเอ๋ย วันนี้เราไปจับตามองพระเอกรูปหล่อผู้มากด้วยความสามารถ ฟอร์ด กิตตชัย ฟอร์ด กิตตชัย ก่อนหน้านี้ก็อยู่กับสาวน้อยลำเพลินโชว์ พี่น้องเอ๋ย ฤดูกาลแรก บัดนี้นี่ลาวก็มาประกาศลาลุงเนาะ ลาบอสโจ ลาเฮียหน่อย ลาซ้อนุ ลาพี่น้องป้องไปในสาวน้อยลำเพลินโชว์ ขอบบุญขอบคุณสู่ผู้สู่คนเด้อ ที่ว่าได้อยู่ใช้ชีวิตร่วมกัน ฮักแพงแบ่งปันกัน กะลาด้วยดี ไปมาลาไหว้ พี่น้องเอ๋ย บัดนี้ก็เป็นที่จับตามองว่าฟอร์ดจะไปอยู่ไหนต่อ ฟอร์ดจะไปอยู่ไหนต่อ เสียงลือเสียงเล่าอ้างกันไปต่างๆ นานา พี่น้องเอ๋ย บัดนี้เห็นโพสต์ของแม่ใหญ่หันศรี แม่ใหญ่หันเมืองยโส หนึ่งในผู้บริหารอีสานนครศิลป์ แล้วก็มาแชร์รูปภาพของฟอร์ด กิตตชัย ใส่ชุดสีฟ้าดิ รูปเพชรเหลี่ยมยุบๆ ยับๆ แล้วผันเขียนว่า พระเอกชุดดำบ่นี่ พระเอกชุดดำบ่นี่ โอ้ย ข้อยก็งง สิชุดดำจั่งใด มันสีฟ้าเด้ มันสีฟ้าคาดเหลือง แล้วก็เพชรเหลี่ยมยุบๆ ยับๆ ดำข้อยก็เห็นแต่หม่องกระโจมอยู่หัวนี่แหล้ว แล้วก็เห็นแต่หม่องใดอะ เห็นแต่คิ้ว เห็นแต่ใยผมนำนี่แหล้วดำ หม่องอื่นบ่ดำเด้ บ่ดำ ขาวจั๊วะเลยนี่ พระเอกชุดดำบ่นี่ ว่าซั่น ผู้ลางคนว่า แม่ใหญ่หันว่าดำก็ดำนำนั่นละ ว่าซั่นว่า หลายคนว่าแม่ใหญ่หันว่าจั่งใดก็ว่านำนั่นละ ผู้ลางคนก็ไปแสดงความคิดเห็นว่า โอ้ย แม่ใหญ่หันเอาฟอร์ดมาอยู่นำแน่ เอาน้องมาอยู่นำแน่ น้องรูปหล่อเสียงดี อยากเห็นน้องเทิงอีสานนครศิลป์ พะนะว่า ก็ออกความคิดกันไปต่างๆ นานา พี่น้องเอ๋ย เพจดังๆ ก็เอาไปขยี้เด้บัดเนี่ย เพจหมอลำเพจหนึ่งก็ไปขยี้ เขียนโพสต์ว่า หมอลำอีสานนครศิลป์ เอาสิ เลี้ยวรถไปรอบเมืองหรือเปล่า ว่าซั่นว่า เพจพันเปอร์เซ็นต์หมอลำติ นั่นละพี่น้องเอ๋ย หมอลำคือมรดกของคนอีสาน เอาสิ เลี้ยวรถไปรอบเมืองหรือเปล่า ไปบ่ไป ไปบ่ไป ไปอยู่อีสานนครศิลป์แท้บ่ หลายคนก็เข้ามาเม้นความนั่นความนี่เนาะ ข้อยเห็นเม้นหนึ่งบอกว่าอยากให้น้องมาอยู่อีสานนครศิลป์ ตอนแรกก็นึกเข้าใจปิดวงปีกายนี่ เข้าใจว่าน้องสิมาอยู่อีสานนครศิลป์ เห็นมาขึ้นวงอีสานนครศิลป์ และแล้วเฮียหน่อยก็ให้ไปอยู่สาวน้อยลำเพลินโชว์ ปีนี้น้องมาอยู่อีสานนครศิลป์คงดี ว่าซั่น บางคนไปเม้นพี่น้องเอ๋ย บางคนก็เลยไปเม้นตอบว่า น้องบ่ได้ไปนะคะ น้องสิไปอยู่ระเบียบค่ะ ว่าซั่นว่า หลายคนเสียงลือเสียงเล่าอ้างไปความนั่นความนี่ หลายคนหลายปากหลายดากหลายหูขี้ มีความเว้าต่างกัน แต่ตัวของฟอร์ดเอง ข้อยไปสังเกตโพสต์สังเกตเพจแล้วบ่ทันได้อ้าปากเว้าจักความเด้ มีแต่เฮาเจ้าข้อยนี่ล่ะกินข้าวโตโสความเพิ่น ข้อยนี่ล่ะผู้หนึ่งโสความเพิ่น ว่าลาวสิไปหรือสิอยู่ ลาวสิไปทางใดแท้ เราก็มาฟังจากปากของฟอร์ด กิตตชัย มาดูจากเพจของฟอร์ด กิตตชัย ก็แล้วกันว่าน้องจะไปหรือจะอยู่ เราจะไม่พยากรณ์อากาศผู้ใดทั้งสิ้น เราให้เจ้าตัวออกมาเผยเองพี่น้องเอ๋ย ก็รอติดตามตอนต่อไปว่าฟอร์ด กิตตชัย จะไปอยู่วงไหนกันแน่ๆ จากเสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ